ทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ตอนแจ้งเจ๊ายินเสียงไก่ขัน ก่อนตี้ตะวันจะขึ้นขอบฟ้า จะหันแสงทองทอแสงเจิดจ้า จัดก๋านล้างหน้าอาบน้ำแต่งตั๋ว วันเริ่มต้นใหม่ อย่าได้หวั่นกั๋ว อย่าได้ขุ่นมัวกังวลโศกฮ้อน อย่าเอาน้ำขุ่นมาขังขังคอน อย่าเอาน้ำฮ้อนมาลวงหื้อใจ๋ฮ้อนอ่วม อารมณ์ขุ่นข้องต้อนฮับวันใหม่นี้น้อง ขอได้น้อมเอานำธรรมกำสอนของพระชินวรประเสริฐเลิศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื้นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหนองใน เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนปลาอยู่ในนาตี้นั้น ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง และสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายการต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์ องค์สามเณร ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญ อุบาสกอุบาสิกา FC แฟนรายการ ทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของสถานีมรดกธรรมวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของ FC ญาติธรรมแฟนรายการทุกท่าน ตี้ได้เข้ามา แล้วก็เมตต๋าแชร์เสียงธรรม แชร์เสียงบุญนี้ไปยังกลุ่มเปื้อนๆ ของท่าน กราบขอบพระคุณต้านผู้อำนวยการสถานี เจ้าหน้าที่ช่างเทคนิคทุกสถานี ขอบพระคุณญาติธรรมทุกท่านตี้ได้หื้อกำลังใจ๋ รายการนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศิลาภรณ์ ตุ๊ลุงในวัง เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ปะกั๋นเป๋นประจ๋ำตั้งแต่เวลานี้เป๋นต้นไป จะได้น้อมนำเอาเสียงธรรมะแบบปื๊นบ้านล้านนา ภาษากำเมือง มาเตสน์เตสนาหื้อทุกท่าน ก็ต้องขอประทานอภัย สุมาอภัย สำหรับญาติโยมตี้อยู่ในภาคอื่น บางท่านก็อาจจะรับฟังภาษาถิ่น ภาษาเมืองเหนือรู้ บางท่านก็อาจจะฟังรู้บ้าง ไม่รู้บ้าง บางท่านก็อาจจะฟังไม่รู้เลย ก็ติดตามรับฟังกั๋นไปเรื่อยๆ ฟังวันละนิดวันละหน่อย เดี๋ยวก็จะรู้ ศึกษาค้นคว้าไป ก็จะเป๋นกำไรชีวิต สามารถตี้รู้ทั้งภาษาภาคเหนือ ภาคกลาง ภาคอีสาน ภาษาต่างประเทศ ภาษาอังกฤษ เราศึกษาได้ แต่นี้เป๋นภาษาถิ่น ภาษาตี้บรรพชนเราได้นำมาใช้จะใช้ในถิ่นต่างๆ อันนี้ตุ๊ลุงก็ต้องขอแจ้งหื้อทุกท่านตวย วันนี้เจริญปอนเจิญป้อออกแม่ออกศรัทธานาบุญเจ้าข้าตังหลาย ได้สดับฮับฟังเป๋นลำดับไป ณ โอกาสบัดนี้ เอกัสสมิง กิระสะมะเย สัตถา เจตวเน วิหะรันโต ภิกขุนัง กะถัง อะรัมภะ อิมัง จาตะกัง กะเถสีติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันอยู่ถ้าดาฟังยังจาตะกังแห่งพระเจ้า ย้อนกั๋วเรื่องบาปกรรมเศร้าหึกหยาบ คือว่าบาปนานา ได้มีศรัทธาแผ่กว้าง เปื้อใคร่สร้างตานบุญ เปื้อหื้อหนุนยกย้ายออกจากค่ายสงสาร จึงละก๋านขว้างไป นิดนั่งใคร่ดาฟัง สาธุกัง จุ่งฟังหื้อถี่ แกะก้อนคลี่เอาหน่อย ส่วนอันใดบ่ดี จุ่งเอาหนีออกห่าง หื้อได้เก็บขว้างไปไก๋ ส่วนอันใดดีดั่งแก้ว จุ่งเก็บเมียดไว้แล้วในใจ๋ ปฏิบัติไปต๋ามแต่ได้อุปมา ดังต๋ำข้าวแกบนั้นเล่า ตึงมีข้าวสารดีเมียดไว้ แกบบ่ใจ๊ก็ฟัดออกไป นิยายจักขายกล่าวอ้าง จุ่งหื้อจั้งหยุบเอา เก็บสอนใจ๋เฮาไปนา และสอนลูกหล้าบุตรี หื้อเขาเป๋นคนดี เมื่อไปนา บ่หื้อตกต่ำจ๊าเสียสี หื้อหมองขีเมื่อนา จึงจักได้จั๊นฟ้าและเนรปาน บ่อย่าจะแลนา เอกัสมิง กิระสะมะเย ในกาละสมัยยะนึ่งไส้ ปางเมื่อเงาไทยสัพพัญญู ต๋นเป๋นครูจอมเกต พระวิเศษกว่าโลกา นำสัตตาแสนโกฏ หื้อป๊นจากโต้ษสงสาร พระสถิตสำราญ จอยโจ้ดโผดสัตตโลกสงสาร หื้อป๊นหมู่มารและโต้ษ อันข้องค้างโอฆะสงสาร พระสถิตสำราญ ยังอยู่ในแก้วโกกันทกุฎี โสตัญญาณมีผ่องแผ้ว พระต๋นแก้วอยู่สำราญบ่ขาด ในอาวาสเจตปน อันอยู่หนแห่งหน ในประเทศต้องเมืองสาวัตถี ยะถาและมี ในกาละเมื่อใด ตะตา ในกาละยามนั้นเล่า ส่วนว่าเจ้าภิกขุตังหลาย อันนั่งใหญ่เป๋นหมู่พร้อมหน้าอยู่โฮงธรรม ก็จะกำเงื่อนเก๊า จะหื้อพระเจ้า เตสนาว่า อาวุโส ดูกราต้านตังหลาย มวลหมู่อันนั่งอยู่โฮงธรรม ต้านใจ๋ดำ ต้านใจ๋ดำเตวทัตเห็น อันผูกเวรอาฆาตแก่พระบาทเจ้าศรัทธา กับนางจินจามานาวิกา ผู้ใจ๋บาปกระตำย่อหยาบสะหาว มีใจ๋เปล่าตังบาปมาขนาพระมุนี โดยกรรมบ่ดีฮึกหยาบ กับพระบาทไท้โกดม กำจู๋จมตอบสาย ศรัทธามีอิริยาสะอาด สายต๋ากวาดไปมา ภิกขุนำนาหนุ่มเฒ่า เกยฟัง จาติหลังไปแจ้งขอ พระจุ่งแจ้งนำมาเตสนาแก่ผู้ข้าตังหลายแด่เต๊อะนา แด่เต๊อะนา อะถะ ภะคะวา เมื่อนั้นสัพพัญญูผ่านแผ้ว จึงไขกะอุแก้วเตสนา ว่า อะตีเต กาเล ภิกขะเว ปาราณสียัง ปะรันตะปะ ราชา รัจจัง กะเรสี ภิกขะเว ดูราภิกขุสงฆ์ต๋นทะลง ศีลวิโรธเจื้อเง้าโคตรอริยะ ในอดีตกาลเหิงเมินนานมากคราวไก๋ยาวนาน ยังมีพระผู้บานต๋นจะต๋นสะอาด มีนามจาติว่าต๊าวปรันตปะ ปรันตปายศเต จาเหลืองสลาบ ก็เป๋นต๊าวผาบธานี เมืองปาราณสีใหญ่กว้าง เป๋นเจ้าจ๊างผาบอาณา 101 ภาษาข่มเต๊าเขาน้อมเกล้าวันตา ส่วนอัคคจายาแห่งเต๊างามบ่เศร้าผิวเรือง เป๋นนางเมืองแนบข้าง จื้อกล่าวอ้างว่าวิมาลา รูปโสภายอดแย้มดั่งจิตแต้มสวรรค์ ลงอยู่แขวงองค์พระบาทต๋นปรมนาถผู้บาน สุขสำราญมากพร้อมแถมมีนางน้อมอยู่ใก้ มีหกนางไท้เรียงราย อยู่เป๋นสายใยหยาดหอย เป๋นใหญ่แก่นางน้อย จมจื้นได้ 66,000 นางก็มีแลนา โสราจาส่วนพญาปรันตปานั้นโสดยศลือโลดเล็งสาเซ็งสา ตั้งอยู่ในตสราชธรรมอันจอบต๋ามระบอบกองธรรม เว้นจากกรรมบาปจ๊า บ่เคืองโขดกล้าทารุณ ย่อมกระตำบุญบ่ขาด บ่ประมาทศีลธรรม ครบยิ่งยำเฒ่าแก่ตังป้อแม่วงศา มีกำขุนนาไพร่ฟ้า อยู่เป๋นร่มหนากี่บ้าน ความสุขสำราญ มีมากเข้าน้ำหากหลวงหลาย ตังงัวควายจ๊างม้า เครื่องครัวทะก๊ามูลเมือง ฝูงสะเปาเรืองอยู่กาอยู่ ฝูงสะเปาเรืองอยู่ต๋าผืนแผ่นผ้า เงินคำของขายตำกาดกว้าง ฝูงไพร่อ้างสุขใจ๋ คนเมืองไก๋มาโสดเตศน์ อันมากั๋นมารอดเขตธานี เขายินดีตุ๊กหมู่ บ่คืนสู่เมืองเขา เพราะมัวเมาม่วนสู่กับเมืองหน่อเต้า ปะปะลันตะปา ก็มีกาละเมื่อนั้นแลนา กาโต ปัฏฐายะ ด้วยเตจะบุญตานแห่งเต๊ายศผาบดาวอนา ยามนั้นหนอพระสัตถาบุญมากก็จุติกาพรากลงมาจากจั๊นฟ้าตุสิตา เสด็จลงมาสู่ต๊องในแห่งต๊องนางเตวีจื้อว่าสรีวิมลา อาข้าวยามรุ่งเจ๊าไหว้ผีก็มีแลนา ส่วนอันว่าขกุลแห่งเต๊าพับตรวจดาวจุมปูตุ๊กขา ตุ๊กเขาดูหาดหาว 101 เต้าภาษา พร้อมกั๋นมาจุมจื้นยอยกยื่นน้อมถวาย ปัณณาก๋านหลายแสนสำ เมืองน้อยใหญ่พร่ำทูลสาร เพราะเตจะผู้บานหน่อเต้าพระหน่อเนาหื้อเย็นสลาบ มีอานุภาพปราบปัทวี หน่อมุนีอยู่ต๊องแม่บุญเจ้าแผ่ทั่วแดนดิน ชั่วส่วนนางโสภิณ ตังหกคนอันเป๋นอุดมเมียน้อยแห่งยอดซอยปรันตปา ก็ทรงขับผาจู้ผู้บ่หลิ่งลู่สักคน เถิง 9 เดือนมาจ๋นถูกต้อง หกนางนาฏน้องโสภาก็ประสูติได้บุตรายอดซอย เป๋นลูกน้อยเจื้อกษัตราจุพระองค์นางก็มีแล ตะตาในขณะยามนั้นอันว่าคัพภะแห่งวิมาลาเตวี อันเป๋นมเหสีเมียเก๊าแห่งพระบาทเจ้าปรันตปา เป๋นหน่อโปธา งามแง่บุญเจ้าแผ่อาณาอยู่ในต๊องมารดาต๋นแม่ 10 เดือนแก่บัวระมวลก็เถิงกาละควรจะเกิดนางประเสริฐวิมาลา จักผาสูติบุตราลูกน้อย ดังเมียน้อยตังหลาย ยามนั้นนางตังหลายหกนางนารีเขาแต่งดีแล่นใจ๊อยู่แวดไกลลุ่มลา ทะเลทะลิหน่อมาเยอ หอบอุ้มมาจ้วยกั๋นตุ้มเป่าปิง หกนางน้อยคะเนง กึ๊ดสอดโดยวิตกรอดหิงสา ยามเมื่อหน่อโปธาเจ้ายอด ผาสูติออกจากคัพภา ก็มีลักษณะถูกถ้วนงามเลิศล้วนแอ่วองค์เป๋นปุริสะต๋น อันประเสริฐเขาหกนางก็มาเกิดความอิจฉา จิ่งอู้จ๋าเล่าอู้ว่ามันผู้นี้นา กันใหญ่ขึ้นมาไปนา ก็จักแป๊ลูกหล้าเฮาตังหลาย จักได้เป๋นสายเครือเขา ได้เป๋นเจ้านั่งปารา แตนพญาต๋นป้อ ส่วนลูกน้อยหน่อแห่งหมู่เฮา ก็จักเหงาต่ำก้อยตุ๊กข์โศกซอยไปหน้า จักต่ำจ๊าเสียสะหลี กั๋นหกนางนารีเจียรจาด้วยกำหิงสา โดยกำหิงสาหน่อแก้วก็รีบสะแว่วอุ้มเอายังโพธิสัตว์เจ้า ยี้เหยียดยัดตกลงจ้องลัดยามเดียว แล้วรีบเร็วไปบ่จ๊า รีบไปคว้า รีบไปควักคว้าเอามายังสุนัขขาหมาน้อยน้อย อันเกิดมาใหม่ อันว่ายับ อากั๋นว่ายับมาแล้ว ก็กาดแก้วมาปาน บ่หื้อคนหันฟั่งเฝ้า เอาผ้าปกหมาตั๋วดัง ตั๋วตังเลือดมาสู่นางผาเสริฐวิมาลา อากะจะญาอุดม ยามเมื่อลมคืนกุ้ม นางมืดกุ้มลืมสติ หกนางทะลิร้องกองเขาร่วมร้องว่าเวยเวย เจ้าเฮาเหย หนุ่มเฒ่า จุ่งปาสู่จุ่งมา เข้ามาผ่อยังลูกน้อยหน่อเตวี อากะมเหสีเก๊าเงาเกิดลูกเต้าเป๋นหมา เป๋นหมาเต้าสุนัขขา แต่โบราณเดิมอ่อนก็บ่ห่อนเกยหัน ยินอัศจรรย์แต๊ละ นางนี้หากกึ๊ดจา แก่นคราเมืองกว้าง คนจักกล่าวอ้างลือจากั๋น หกนางกัญญากล่าวแล้วก็รีบกาดแก้วไปไหว้ นบจอมไตรพระบาทโดยมุสาวาทกำจ๋า ด้วยมโนมนาฟั่งฟ้าว ด้วยมายาเงาติดถี อภิวันดีนบขาบว่าข้าพระบาทเป๋นเจ้า บัดนี้นะ บัดนี้นางเมียเก๊าวิมาลาผาสูตรบุตราน้อยน้อย เป๋นนะหมาน้อยสุนัขขา บ่สังกาแต๊โสด ดังข้าได้ทูลสานี้แลนา โสราจาเมื่อนั้นพญาปรันตะปา ได้ยินกำนางกัญญาตังหลายรีบพลันไพมากล่าวว่าลูกนางเต๊าวิมาลา เกิดเป๋นหมาตั๋วน้อยประยอดสวยราจา บ่ตันพิจารณา เกิดถ้วนถี่หื้อฮู้ตี้ความมา ก็เกิดโกธาคิ้วโขดร้องลั่นโลดวจี ว่าโสจุ่งจับมาขับมันหนีพรากห้องผาสาทตองกูราชหื้อกระพรากเร็วปาน กูจอมตันธิราชยินละอายพาดเปิดหนีแก่ไพร่ฟ้าประชา ตังเสนาอำมาตย์ตังเต๊าราชเมืองไกล สูจุ่งขับมันไปอย่าจ๊าว่าอั้นแลนา ยามนั้นอันว่าพวกคนใจ๊เขาเซาะไซ้ใจ๋ฮาว เพราะกา เพราะกำเต๊าป๋งอาชญา โดยโกธาฮ้อนไหม้ เขาบ่จั้งไว้สา ขัดอาชญาเต๊าไทย จึงรีบมาไหว้ทูลสา แก่นางพญา วิมาลาแม่ไทย นบน้อมไปทูลสา ว่าข้าแด่แม่พญาเป๋นเจ้า บัดนี้พระนั่งเกล้ากษัตรา ได้ปรงอาชญา ได้ปรงอาชญากล้าแก่ หื้อข้าขับนางแม่เตวี ได้รีบหนีเจียรจาก อาชญาเต๊าหากปรงใส ขอพระแม่ไท้ไปดี ยามนั้นนางเตวีได้ยินข่าวอาชญาแห่งสามิกา สั่งใจ๊นางหน่อไท้วิมาลา ก็มีโศกาโศกไหม้ปานดั่งไฟแผดเผา อกนางเล่าปางจักแตก ฮ้อนฮ้ายแรกปานไฟ บัดนี้บ่มีใผเป๋นตี้เปิ้งจักอาศัย ซึ่งคนใดก็บ่ได้ นางหน่อไท้วิมาลา มีน้ำต๋าไหลหลั่ง ตุ๊กข์กัดกั้งไปมา นางโศกาบ่แล้ว นางแม่แก้วกลิ้งไปมา ยินโศกาคะคอยแล้วก็อุ้มเอาหมาน้อยลงไป ต่อไปปายหน้านี้แลนา เมื่อนั้นนานางวิมาลาหน่อน้อยก็ลงจากหอใจ๋ผาสาท ใจ๋ดั่งจักขาดเววน นางอุดมเต้าแม่ก็ใส่ใจ๋แก่ว่าหมาเกิดออกมาจากอุราจะจอง ว่าหมาเกิดแต่ต๊องนางมา บ่ฮู้ว่าหกนางกัญญาน้อยหน่อ มาปัดต่อต๋นมา มากดต่อต๋นมา ย้อนบาปหนาขึ้นคอบ มาสยองตอบเตวี คือต้านขับหนีเจียรจาก ได้ปัดพรากหอคำ ก็เป๋นตุ๊กข์มัวดำใจ๋จา นางหน่อลาวิมาลา ก็คาลิงจ๋าต๋นเก่าโดยโศกเศร้าอาวรณ์ ว่า อะโห ตุ๊กขังโอยหนอ วิบากกูมี ในจาติก่อนได้ติดสอนต๋ามบา หื้อเวลามาถูก จึงได้ลูกเป๋นหมา เพราะกำผาถนาบ่ถ้วน หื้อราบรวนดังคะนิง จึงหื้อนางญิงลำบากนี้แลนา ตถาปิยะปุตตา ดูราเจ้าลูกฮักแม่ ดังฤๅเจ้าแผ่เกิดมา บ่เป๋นเด็กขาหนุ่มเนา ต๋ามแบบเบามนุษย์สา หื้อป้อพญา ได้คิ้วโขดแล้วมาใส่โต้ษ ขับหนีออกจากปุรีเขตห้อง แม่ก็มาโศกต๊อง เดือดไหม้ปานดังไฟอบเอา กัดกังเฮาตังตั๋ว ลมขึ้นหัวยะย้านใจ๋ฮ้อนสั่นปานไฟ จักไปอยู่ไหนบ่แจ้ง เมื่อใจ๋แห่งกูนางแม่แลนา กันนางพญากล่าวแล้ว นางแม่แก้วก็มาโศกา ทรงกายาบ่มัน นางดอกจันกำเอายังไม้เต๊าไต่ต๋ามตาง โดยเลือดยางอันจุ่มแล้วหอบอุ้มเอา หมาน้อยอันซ่อนห้อยออกบ่าห้อยอกไป ออกเวียงใจ๋ปุรีราช กันป๊นปากปากประตู๋ นางบุญจูน้อยนาฏก็ก้อยกาดไป ก็ก้อยกาดไปสู่เถิงตี้อยู่สวนอุทยาน อันเป๋นสถานดอกไม้อันมีไกลสุดประมาณ โดยบุญสมปานหน่อแก้ว จึงบ่กาดแก้วหายเสีย จึงไปลอดส่องผัวเมียแก่เฒ่าอันอยู่เฝ้าอุทยาน กันนางน้องครานไปฮอด ก็ขอเข้าจอดยั้งเซากับสองเฒ่ายากไร้ ว่าข้าแด่ ข้าแด่บัวไข่ ปู่ย่าจงเอ็นดู จงเอ็นดู ม่อนข้ายามจนตุ๊กข์เวียนวนโศกเศร้า ขอเปิ้งบุญ บุญเฒ่าตังสองพ่องเต๊อะนา ว่าอั้นยามนั้นสองผัวเมียแก่เฒ่าหันนางหน่อเนาเตวีก็ยินดีจมจื้นใจ๋ต้องเจยบาน จึงปฏิสันถานถามเหตุอันพรากโดยเหตุจรมา นางวิมาลาน้อยเดชจึงบอกเหตุเดิมมาแก่ปู่และย่าตังสอง คือฮู้ถองหมดเก่ง ฮู้หมดเห่งสังกายามนั้นนา อัยยิกาสองเฒ่าได้ยินนางหน่อเนามาจา ยินคุณนามีมากกับโดยนางนาฏไพรเตวี สองเฒ่ามีใจ๋ฮ้อนอกสะท้อนดังไฟ แล้วก็มาร้องร่ำไห้หน่อไปมา กันได้สติพลิกขึ้นมาแล้ว สองขาเกี่ยวปู่ย่าต่างคน ก็ว่ายินดีอันนางเตวีมาอยู่ใก้ ว่าจักเลี้ยงไว้เอาเป๋นลูก จักได้ผูกไว้เป๋นสะหลี สองข้ายินดีบ่เศร้า ฮักเหมือนลูกเต้าแห่งตน บ่หื้อนางตุ๊กข์จนสักสิ่ง ขออยู่สุขยิ่งจมบาน ตังข้าวน้ำอาหารเย็นอุ่น บ่หื้อต้องขุ่นใจ๋นาง บ่หื้อมีตางตุ๊กข์ยาก สองเฒ่าหากบัวและบุปวน สองเฒ่าหากบัวริบัติหลัง บ่หื้อตัดหลัว บ่หื้อตัดผา น้ำยังต้า บ่หื้อไปตัก สองเฒ่าฮักบ่แล้ว ก็มีวันนั้นแหละนา สาปิโข ตั้งแรกแต่นั้นไป ไปหน้านางแก้วกำพร้าเตวี บ่มีความลำบาก บ่ได้ตุ๊กข์ยากสักประก๋าน เต้ามีความผ่านได้พรากจากผาสาทพังกา นางโศกาโศกเศร้ากับลูก เฮาเป๋นมา ดังพญาโศกเศร้าปู่และยาย ยินเปิดลูกฮักเกิดบ่เป๋นคน นางหมองใจ๋ต๋นข้าคอยหื้อหมาน้อยดูดกิ๋นนม แล้วจู่จมค่ำเจ๊าว่าเป๋นลูกเต้าเกิดกับองค์ ก็มีวันนั้นแหละนา กะมะถัง ปะกาเสนโต สัตถา อะหะ สัตถา อันว่าสัพพัญญูต๋นเป๋นครูแก่โลก จักไขอาภพบาลี บทหลังมีไปแจ้งพระจิ่งแสงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย นิยายนี้นา จักจะเถิงยังบุญเรืองหน่อน้อย อันเป๋นยอดสอย ตัสสะปุญญา เมื่อแม่นาหกคน เอาเจ้ายัดหลอดลงจ้อง บ่ตันรอดห้องปฐวี สมภารนี้ไปป๊น เหตุนั้นไปรอดยังอินตายอดคุณธรรม หินปันดุกำแผ่นกว้างก็กระดังเร็วปัน คุณสวรรค์สหัสเนตร ก็เล็งเหตุหันก๋าน ก็หันหน่อโพธิญาณจักวินาศ เต้าก็ยัวริยาตันตี เอาผ้าผืนดีวิเศษมาฮับ มาฮับจ้อนเกตโพธิญาณ ไปสู่เมืองคันจันทร์ฟ้าสวรรค์แหล่งดาตาวติงสา บ่หื้อหนอดลาตกดิน เต้าขุนอินทร์จมจืน อุ้มไปย่อยื่นแก่จายา คือนางสุจาดานาถไทย อันเป๋นใหญ่กว่ากัญญาตังหลายสังหัว ปันวานหื้อฮักษากุมารโดยจอบ หื้ออุ้มหอบเลี้ยงดู อย่าได้จูโดยง่าย อย่าเบื่อหน่ายว่าเป๋นคน อันอยู่หนลุ่มฟ้า จาวโลก จาวลุ่มลาจุมปู คือเลี้ยงดูลูกหลานจุวันก็มีแล โพธิสัตว์โต ส่วนปรมโพธิสัตว์เจ้า พระหน่อเนาเลิศแล้วอยู่จั๊นแก้วตาวติงสากับโดยเตวดา มวลหมู่เจ้าก็อยู่สวัสดีจ๋ำเริญสะหลีเจยจุม เตวดาอุ้มจูวันวัน ส่วนขุนสวรรค์ธิราชก็หื้อจ้างจาด จ้างจาดวิสุกรรม มาเนรมิตอู่คำไขว้แกว่ง พร่ำพร้อมแห่งอาภรณ์ แป๋งตี้หลับนอนลูกน้อย ฮักข้าค้อยดั่งหัวใจ๋ บ่หื้อหน่อไท้พรากตานกั๋น เจ้ากุมารหลับตื่น ลุกแล้วจื้นจมบาน ก็หื้อกิ๋นอาหารอ่อนอ้อย ตังกล้วยอ้อยของหวาน อันเป๋นของเจียงคานฟากฟ้า หื้อลูกหลานกิ๋นจุวันก็มีแลนา ส่วนนางเตวดาอยู่ฟ้า อันเลี้ยงหน่อลากุมาร ก็อธิษฐานตั้งต่อ ฮักเจ้าหน่อผาลม หื้อป๋ายมือกับนิ้วจี้ จุ่งก๋ายเป๋น นมหวานจื้นจ้อย หื้อเจ้าน้อยกุมาร กิ๋นนมหวานจุวันก็มีแลนา ตะโต ปัฏฐายะ แรกแต่นั้นไปนา พระนรบุญเรืองก็จ๋ำเริญขึ้นใหญ่ อายุได้ 7 ปี๋ รูปงามดีใสสว่าง ดันต๋าต้านปาก ยังเป๋นกำคนไต่เตียวหน ไต่เตียวหนใหญ่ย่างต๋ามห้องกว้างไปมา เจ้าก็เวทนาก๋านอยาก ร้องไห้หาก ร้องไห้หากผาลม เพราะอยากกิ๋นนมเหมือนมนุษย์จาติ เจ้าน้อยนาฏกุมารก็ก๋านไปหา ยังนางเตวดานุ่งไว้เปื้อจักกิ๋นนมนางใด ก็บ่มีน้ำสักเต้า บ่ไหลเข้าปากสักต๋น บ่เหมือนนมคนเจื้อจ้าด เจ้าจึงกากาดขึ้นมาไห้กับอินตา ต๋นป้อออก ต๋นป้อออดอ้อนต่ออินตา ว่าคนใดนาเป๋นแม่ข้า ขอป้อเจ้าฟ้าบอกปัน ยามนั้นคุณสวรรค์ ต๋นป้อจึงพลางลูกหน่อปุตตา ว่านางสุจาดานั้นแลนา เป๋นแม่แห่งเจ้า เออ ลูกเต้าไปกิ๋นเต๊อะ ว่าอั้น ยามนั้นเจ้ากุมารหน่อเนารีบลงตักเจ้าโตอินตา เล่นไปหาบ่จ๊า แล้วกล่าวว่า ตาตะแม่เป๋นเจ้า ข้าลูกเต้าหิวนม ขอแม่อุดมต๋นแม่ หื้อลูกน้อยแม่กิ๋นดีหลี ขอแม่ผานี ขอแม่ผานีแก่ข้า หื้อลูกกำพร้ากิ๋นนมก็มีเต๊อะ ยามนั้นนา นางสุจาดาจ๋าตอบกับลูกน้อยหน่อสายต๋า ว่าดูราเจ้ากุมาร ลูกองค์ขานสายใจ๋แม่ อย่าได้อ่อนแอผาลม แม่บ่มีนมเหมือนมนุษย์จาติ ลูกน้อยราชแม่บ่ได้กิ๋น ยามนั้นหน่อนารินทร์เป๋นเจ้าก็พรากเต้าขึ้นมาหาพญาอินตา ต๋นป้อร้องไห้ต่อเจียรจา ไห้ไปมาวิงวอน ส่วนพระภูธรสหัสเนตรจึงจาเหตุมุสา ขุนอินตาบอกกล่าวหื้อลูกเต้าไปหายังนางสุธรรมา แถมเล่าว่าเจ้าลูกหล้าจุ่งไปกิ๋นนมกับนางอุดมต๋นนั้น ส่วนพระหน่อจันทร์กุมารก็รีบฟั่งก๋านไปหา ต๋ามดั่งกำปิต๋าต๋นป้อ ลุกไปโดยหม้อสับปัน แล้วมอบบันผืน แล้วมอบบันผืนผ้า มือกุ้มกว่าหานม ว่าแต่อุดมต๋นแม่ ลูกน้อยหิวแก่ดีหลี ขอแม่ผานีแก่ข้า หื้อลูกกำพร้ากิ๋นนมพ่องแด่เต๊อะนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จะฮ้องเหตุธรรมเตสนา หงส์หินต๋อนตี้สอง ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องหงส์หิน ลำดับลำดามาเถิงยังต๋อนตี้สอง หลังจากตี้วิมลาถูกป้อพญาเจ้าเมืองปรันตปา ขับไล่ไสส่งหื้อออกจากปราสาทราชมณเฑียรไป โอ้ ความตุ๊กข์ระทมขมขื่น จากตี้เกยอยู่ปราสาทราชวัง เสวยสุขร่มเย็น ฮ้อนได้อาบ อยากได้กิ๋น มาบัดเดียวเดี๋ยวนี้ต้องติดดิน มีหยังเปิ้นบ่หื้อหยังสักอย่าง แต่นางก็ยังมีสติดีอยู่พ่อง นางก็นึกว่า เออ คงจะเป๋นวิบากกรรมอย่างเฮา มาตอบมาแตน ก็ปฏิบัติต๋าม โดยก๋านอุ้มหมาน้อย หรือว่าลูกหมา ตี้กึ๊ดว่าเป๋นลูกของนางน่ะ แนบอกเดิน หรือว่าเตียวโซซัดโซเซไปไร้จุดหมายปลายตาง ผมก็เผ้ารุงรังละ ผ่อก็บ่งามละ จ๋นกระทั่งเดินต้าเดินตางไปสู่ยังอุทยานสวนดอกไม้ ไปปบไปปะกับป้อเฒ่าแม่เฒ่า นางก็เข้าไปหาตึงสอง ไปอู้ไปจ๋า เล่าเรื่องราวต่างๆ หื้อฟัง ตึงสองป้อเฒ่าแม่เฒ่าตี้เฝ้าสวนอุทยาน ก็เกิดความผารม เกิดความปราณีฮักใคร่ เลยยอมฮับ หรือว่ายอมน้อมฮับเอาเป๋นลูกเป๋นเต้า ฮักเหมือนลูกในต๊องในไส้ หลัวก็บ่หื้อไปผ่า น้ำก็บ่หื้อไปตัก หื้อนางเลี้ยงลูกหั้นน่ะ ดูแลเอาใจ๋ใส่อย่างดี ด้วยความปีติยินดี วิมาลาแม่เจ้าก็ โอ้ เลี้ยงกับหมา เอาหมานั้นมาแนบอก เอาหมามาดูดนมกิ๋น โดยนึกว่าเป๋นลูกตั๋วเก่า ย้อนกล่าวเถิงลูกของวิมาลา ก็คือโพธิสัตว์ตี้มาจุติ ต๋นบุญตี้มาจุติ หลังจากตี้ถูกตึงหกนางเอาลอดหูจ้อง หูจ้องนี่เป๋นกำเมืองเน่อ หูจ้อง หรือปื๊นบ้าน หรือปื๊นกะล่าง ปื๊นกะล่าง กะลานบ้าน เปิ้นใต้ถุนบ้านนั่น เมื่อก่อนนี้เปิ้นจะมีเฮือนเป๋นฟากพ่อง เป๋นแป้นพ่องเนาะ ก็งัดแป้นขึ้นก็เอาลอดลงอะ เขาจะอุ้มลงไปก็กั๋วเปิ้นหัน เอาลอดปื๊นกะล่างลงไป มันตกหูจ้องต๋าย หื้อหมาหื้อหยังกาบอยู่นะ ตี้ไหนได้ ด้วยบุญบารมี ก่ำลังเอาขว้างลงไป บุญบารมีเปิ้นบ่เถิงตี้ ฮ้อนเถิงเบื้องบนองค์อมรินทร์พระอินทร์เจ้าฟ้า ตี้นั่งพระอินทร์ก็กระด้าง จากตี้เกยอ่อนนุ่มเหมือนดั่งสำลี วันนี้กระด้างเกิกเบิด เนี่ยใด ส่องผ่อก็ฮู้ว่า โอ้ เป๋นจานี้โล มีเรื่องมีราวเกิดขึ้น พญาอินทร์ก็เลยฟั่งเอาผ้าติ๊บลงมาลวาดฮับเอา แล้วก็เอาไปเลี้ยงไว้บนสรวงสวรรค์จั๊นฟ้าปู้น เอาไปหื้อสุจาดามเหสีพญาอินทร์ดูแลเลี้ยงดูเป๋นอย่างดียิ่ง จ๋นกระทั่งโพธิสัตว์เจ้าเจริญวัยยาขึ้นใหญ่มาได้ 6-7 ปี๋ละ เมื่อก่อน ก่อนจะขึ้นมาเถิงต๋อนนั้นก็บางเตื้อก็หิวนม หมู่นางนาฏสนมหรือสุจาดามเหสี หรือว่านางฟ้าตังหลายก็อธิษฐาน ขอเอานม น้ำนมออกจากป๋ายนิ้วมือ หื้อเปิ้นได้ดูดได้กิ๋น จ๋นกระทั่งมีวันนึ่งเนี่ย ใค่อยากกิ๋นนม หื้อมันเหมือนมนุษย์เนี่ย พูดง่ายๆ คือได้ดูดนมแม่ ได้กิ๋นนมแม่ ไปผ่อใผก็บ่มีสักคนหื้อกิ๋น ไปหาป้อพญาอินทร์ ป้อพญาอินทร์ก็บอกไปหานางนั่น ไปหานางนี่ บุญไปตางใดก็บ่ได้กิ๋นสักเตื้อ ต๋อนนี้ก่ำลังเซาะ จะดื่มนม จะ ดื่มนมจากเต้า เหมือนมนุษย์ตังหลายได้กิ๋น จะกิ๋นดูดนิ้วมือเจ็บ เจ็บ เจ็บนะ เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ปงวางไว้แต่เพียงเต้านี้ ก่ำลังได้สองต๋อนอยู่เน่อ ธรรมเตสนานี้ โอ้ เมื่อก่อนเปิ้นเล่นลิเก เปิ้นซอ เปิ้นหยังน่ะ เป๋นเรื่องเป๋นราว เปิ้นเอาในธรรมเนี่ยไปซอ คนเฒ่าคนแก่เปิ้นจะเล่าเป๋นฉากเป๋นฉาก เป๋นเรื่องเป๋นเรื่อง มีสารคติ มีข้อคิดนัก ฟังแล้วก็เก็บแกะกรไกเอา ตุ๊ลุงก็จะก้อยๆ พยายามแกะออกหื้อพ่อง เอาเรื่องราวมาสรุปเป๋นต๋อนเป๋นต๋อนไปเน่อ วันนี้ก็เอาไว้เต้าอี้ก่อน ในต๋อนตี้สอง เดี๋ยววันต่อไปจะได้สรุป แล้วก็จะได้เตสน์ในต๋อนตี้สาม ตี้สี่ ตี้ห้า ไปจ๋นจบ ก็ฝากไว้เป๋นข้อคิดกับทุกท่านเน่อ นำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่วันต่อไป ขอความสุขสวัสดีจุ่งบังเกิดมีกับครูบาอาจ๋ารย์ต้านเจ้าภิกขุสงฆ์สามเณร ตลอดจ๋นญาติโยมศรัทธานาบุญทุกท่านเน่อ อยู่ดีมีสุข เจริญไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง